그 학교에 무슨 그 나무를 많이 베놨는데 그 장작을 이제 가져가라 해서 우리 난로 때 쓰려고 장작까지로 렛츠고! 이제 가지치기 하면서 나온 나무. 그래 저 4억 5천만 원짜리 저 버스가 이제 전기로 댕기라서 70이 높으니까 옆에 호박나무가 걸리사니까 이제 크레인 온 짐에 막 가지치기 싹 해버려갖고 그냥 막 되는 장작으로는 괜찮거든. 저 끝에까지 부자네 오늘. 호박나무나 뭐나 뭐 장작에 다 쓰면 되지 뭐. 좋네 이런 거. 차가 모자라가지고 차를 한 대 더 불렀으면 타고 와 모자라 차가 모자라서 2대에다 나눠 실어야 되겠어. 이제 거의 이제 2차 정도. 요 속에 또 큰 거는 나중에 이제 정리하면 또 연락을 준다니까. 됐다. 요렇게 해서 이제 집에 가서 창고에다 풀어 놓든지 해야지. 그만 빨리빨리 앞에 되는데 쉽게 안 넘어가는데 나무가. 그죠? 자, 요 세븐일레븐, 바다가 보이는 세븐일레븐, 용서점. 미국말이 저 있죠. 미국말. 오이라 빨리 오이라. 빨리 와서 가자. 자, 간식 하나 먹고 이제 가겠습니다. 연문 따야 돼. 굴삭기로 내놔삐으로 연문 따삐라. 이 차가 새 차가 돼놓고 살살 해. 자, 오케이. 요 가에 있는 것만 조금만 좀 해줘라. 됐다. 굴삭기 얌마. 오케이. 자, 이렇게 해서 이제 오늘 다 해놨습니다. 장작. 그러면 이제 이 장작을 어디다 쓰느냐, 요 난로에 딱 쓰려고 장작 구해놨습니다. 자, 오늘은 여기까지. 오늘 여기까지 촬영하겠습니다. 고맙습니다.